만들어요 우리들만의 세상 토니가 네 모델이 돼주겠대 그거 좋겠다 토니를 멋지게 그리는 거야 밝고 환한 색으로 노란색 좋다 노란색 거의 다 끝났어 어? 오렌지로 바뀌었잖아 미야 빨간색 좀 빨간색 빨간색 더 많이 더 많이 파란색도 써야겠다 파란색 초록색이랑 빨간색을 괜히 섞었나 갈색이 돼 버렸어 그래도 아주 잘 그렸는데 토니를 그렸구나 그때 갈색이네 밝고 환한 색을 쓰지 그랬어 처음엔 그랬지 아 뭔지 알겠다 토니 is 아 liegt 밥 그랬 젊은이 parties 젊은이 깎아